হ্যাঁ। তারা দাবি করে লাল পাখা দেওয়া। কিতা? কিতা কইলে তুই? লাল পাখা? এই, এই কন্যা তোর বুড়ি। কানো যাইতায়? কানো? দাদা নি? দাদা খাইতায় নি? খাই মারা নি না কিতা? হে, ইগুর লগে কিতা? ইগু কিগু? হে, ইগু, এই, ও যে লাল পাখা দেগু, লাল পাখার নাতি নায় নি? লাল পাখার নাতি নায় নি ইগু? কইলা হাতা তাখানা, দাবড় মারমু যেমনে আমি গাল ফিরাই নি না কিতা বইয়া, হে? আসসালামু আলাইকুম নানা। ওয়ালাইকুম সালাম। ভালা আছো নি? ওই, ভালা আছি। তুই ভালা আছস নি? ওই, ভালা আছি। জানো নি একটা খবর? কিতা খবর? কিতা খবর? বিয়া ঠিক হই গেছে। হ্যাঁ? ও। বিয়া ঠিক হইছে? ওই। এ তো খুব খুশির খবর বে ইখান। ইখান তো ভালা কথা। তোর জামাইয়ে কিতা করে বে? জামাইয়ে তো খায় কারবার করে নানা, কিন্তু সমস্যা তো আরেক জায়গা। সমস্যা? কিতা সমস্যা রে বইন, একটু কও চাই। সমস্যা তো ইনো নায় নানা, জামাইর বাপে দাবি কররা যে তারারে পাখা দেওয়া লাগবো, তারার এলাকাত কারেন্ট নাই। আর আইজকালকুর যুগো কিতা পাখা মিলে নি? ইখান একটা সমস্যা হইল নি? ইখান তোর মারে বালা থেকে বুঝাইয়া হইলে তো গাঁওর কেউরে যে খুব সুন্দর করি পাখা এখান বানাইয়া দিতে পারে, হ্যাঁ? যেসাদে পাখা দিলে নু অর না নানা, হ্যাঁ। তারা দাবি করে লাল পাখা দেওয়া লাগবো। কিতা? কিতা কইলে তুই? লাল পাখা? এই, এই কন্যা তোর বুড়ি, লাল পাখা ইখান তোর কিগিয়ে হিকাইয়া দিছে তোরে? কিগিয়ে হিকাইয়া দিছে? ইটা কইলা কেনে তুমি? হ্যাঁ? এই লাল পাখা কইলে কেনে? লাল পাখা। চাইছইন তারা, ওখানে। আবার কয় লাল পাখা। এই, বুড়ি, আইজ তোরে কিবা লইয়া ও গাঙ্গো পড়ি যাইয়া। আমি কিতা করলাম? তারা লাল পাখা চাইছে ওখানে। মুখ সাবুত করিলা, কুনাউল্লার মেজাজ গরম করিস না। আর নাইলে কিলাইয়া নু ভূত উঠাইলিমু। ওই দেখো চাইন, তুমি সাথে গেলা কেনে, আমি তোমারে কিতা কইছি? আর ইলাখান নাচরায় কেনে রাস্তাঘাটে, তোমার কিতা ভূতে ধরছে নি? তারা চাইছে দেখিয়া আমি কইলাম, আর তারা লাল পাখা চাইছে দেখিয়া তো আমি তোমারে কইছি, আর তো কিচ্ছু নায়। এ গা বাদো মাইয়ার বাদো মাইয়া, কাস্তারর ঘরর কাস্তার। এই, আমারে দেখলেই কয় লাল পাখা। এই লাল পাখা কিতা তোর চৌদ্দ গুষ্টির পুইত্ত না কিতা বে? এঙ্গা বৈতলর বৈতল। আমারে দেখলেই লাল পাখা কয়। এই, এই, বতুলর বুড়ি, আইজ তুই আমার বাগনির ঘরর নাতিন না হইতে তুই। তোরে অন্য তোরে ছোটাইয়া গাঙ্গো বালাইলাম নে, আরেক ছোটে তোরে ও গাতর আগাত তুললাম নে। সুনাউল্লার মাথা বিগড়াস, মাথা বিগড়াস, সুনাউল্লার মাথা বিগড়াস না কইলাম। বালাই বালাই আমার চোখের সামনে থাকি থাকি। আর নাইলে কিন্তু এক মুখে সাত আট বাড়ির তলে হারাই। ইলা যদি জানতাম তুমি চলি যাইবায়, তে আমি লাল পাখা ইখান কইলাম না। আবার কয় লাল পাখা। যা রে নাতিন, খালি তুই ঠাকুভাইর নাতিন, ওউ হিসাবে আর নাইলে তোর খাকাইল ভাঙি লইলাম নে। চোখ থাকি যে আমার চোখর সামনে থাকি থাকি, আর নাইলে কিতা করমু নিজেও বুঝতাম পারলাম না। আর তোর ঠাকুভাই যে তোর দাদা, তোর দাদা তোরে যদি গুদুম গুদুম দেই যায়নি, তে তোর ঠাকুভাই গিয়া গিয়া আমার নামে নারী নির্যাতন মামলা করি দিব, আর হেষে আমারে চুলো তোলাইব। অর গিয়া আমার চোখর সামনে থাকি, অর। কইছি তো, কইমু, আরো কইমু লাল পাখা। কি? অখন থাকি তোমারে দেখলেও কইমু লাল পাখা। কইবে? অয়, কইছি। লাল পাখা কইবে? অয়, লাল পাখা, তে লাল পাখা। যেখান বাটো আছে, আইজ তোরে লইয়া গাঙ্গো। এই লাল পাখা। গাঙ্গো বই। কইছি তো, লাল পাখা। কই তো লাল পাখা। আইজ লাল পাখা তোরে দিলাইতাম। আইজ লাল পাখা তোরে দিলাইতাম। তোরে লাল পাখা দিয়া। বেটায় আজকে ধরতে পারলে আমারে পুরা কবরো দিলাইলো নে। যদি আইজ বেটায় ধরতে পারতো, তে আমারে পুরা সেফটা বানাইলাইলো নে, একেবারে কবরো দিলাইলো নে। 500 টেকার লোভে কি ভুল করছিলাম, মাই গো মাই। আজকে বেটায় ধরলে আমারে মারি ফালাই দিলো নে পুরা। মামায় হাছাউ কইছইন। ও মামা, তোমারে কইলাম 100টা টেকা দিতায়, কিচ্ছু খাইতাম, দিলায় না। তুমি যে কিপটামি করো। আয় রে, তোরে কোন দিন দিছি না কছাই? একদিনও খুঁজিয়া পাই না তোমার কাছে টেকা। দূর। ও তোরে এদিন স্কুলো যাইতে সময় তোরে 100 টেকা দিছি, ভুলি গেলে কিনা খারাপ কেনা? অখন খুঁজিলে কিতা অইতে? তোরে 100 টেকা না, 500 টেকা দিমু, পারবে নি আমার এক কাম করতে? কিতা কাম? করতে পারবে নি কো? তে কইতা তো কিতা কাম? পারবে নি কো আগে? পারতাম না কেনে, না পারমু এলাখান কুনু কাম আছে নি? সুনাউল্লা দাদারে চিনস নি? চিনি। তোর সুনাউল্লা দাদারে চিনস তো? অয়। চিনস তো? চিনতাম না কেনে? তুই গিয়া খালি কইবে, আমি যেলা হিকাইয়া দিমু, ওলাখান গিয়া কইবে। কইবে, "দাদা, আমার তো ওলা বিয়া লাগি গেছে।" বুঝিস তুই কথাটা? আচ্ছা, কও। বিয়া লাগি গেছে কি? তো কইবো বেটা কেনে লাগছে, কিতা করে? তো কইবে, "আমার জামাইর বাড়িত থাকি তারা অফার করছে, মানে যৌতুক চাইছে, পাখা এখান দিতাম।" পারবে তো কইতে? পারতাম না কেনে? ও, তুই তো সাধারণ কথা। তে ইখান কইলে কিতা অইছে? না, না, কইবে তো ঠিক আছে, কিন্তু কইবে লাল পাখা দিতা। ও, এখান কথা কইলায় নি, লাল পাখা কেনে কইতাম পারতাম না? আর ও লাল পাখা কয়, তুমি আমারে 500 টেকা দিলাইবায় নি, ইখান কুনু কথা নি, ইটা কুনু ব্যাপার নায়, আমি কইলিমু। তুই কইতে পারবে? তোর হিম্মত আছে? যদি হিম্মত থাকে তে যা, গিয়া ক। তুই ক মাত্র তোরে আমি টেকা 500 দিমু, যা। আচ্ছা, কইলাইমু, সমস্যা নাই, কিন্তু তাইন তো রোগে গেছা তেরা, তাইন যদি বাদেরই কুনু সমস্যা করইন, ইটা তুমি দেখবায়, আমি কিচ্ছু সামাল দিতাম পারতাম না। ইটা কুনু কথা অইলো নি, হে? তোর মামা আছে কিতার লাগি? তুই গিয়া খালি কইবে, তুই কুনু চিন্তা করিস না, তোর মামা তাতে তোর কুনু ভরসা আছে, তুই যা, যা। তে আমি অখনো যাইমু, গিয়া কইমু। হেষে যদি তুমি না দেও, তে কিন্তু তোমার খবর আছে। দূর, আমি আছি না নি, সমস্যা কিতা? দিমু তোরে, দিমু, দিমু, দিমু। তে ই কথার লাগি তুমি আমারে 500 টেকা দিলাইবায়, ইখানো তো আমি বুঝরাম না। আমি দিমু বে, তোর আমার প্রতি বিশ্বাস নাই তোর? আচ্ছা, ঠিক আছে, তে আমি অখনো গিয়া কইমু, সমস্যা আচ্ছা, নাই। তুই গিয়া কইস গিয়া যা। আচ্ছা, না, অখন নিতে না, আচ্ছা, অখন নিবার দরকার নাই, তুই গিয়া আগে তে কইস। দিলাইলে দিলা। না, না, বেটি, দূর, যা, তুই গিয়া কইস। আচ্ছা, তে আমি যাইরাম। আইস রে ভাই তো, টেকা 500 লাগে, সুনাউল্লা যেটা গুটা দিব। ওই যে অত সময় থাকি আমি চিল্লাচিল্লি করি আর মাতামাতি করি আর কি। কানে দি যায় নি, বারইয়া আইলো নি। এই কানো বে, কানো বে, তোর কিতা কান বাজার গেছে? অইছে, তো চিল্লাচিল্লি করো কিতার লাগি? এ কিতা অইছে না কছাই, এই, ও যে নাতিন অগু যে বারইয়া গেছে, কুন বালা বারইয়া গেছে, এখন পর্যন্ত আইবার কুনু নামগন্ধ নাই, হি? ইতা খায় খেয়াল আছে নি, কানো গেছে ইগু? নাতিন কিতা উতুবুরে নি? আমি তার ঘরে ঘরে আরতাম। তাই এখন বড়, তাই নিজর বুঝ নিজে করতে পারে। অনো তো সারা নিজে রাখতে পারবো। অনো তো সারা সমস্যা, ইগু এলকু উপযুক্ত অইছে, চকুত লাগরা অইছে। ইগু যদি এখন গাঁর ডঙ্গে ডঙ্গে ঘুরে তো অইবো নি? মানে কিতা কইবা? ঠাকুভাইর নাতিন বলিয়া কথা, হি? ইগুর খায় খেয়াল তুই রাখতে পারস না নি? তাই এখন অত বড় নাতিন, আমি তার ঘরে ঘরে ঘুরতাম নি, তার খেয়াল রাখতাম নি। তোমার নাতিন তুমি খেয়াল রাখিও। ইগুর খেয়াল তুই রাখতে না, তুই আরো কোনকে রাখতো নি, হি? তুই আমার বউ না নি কুনো, হি? তাইর দাদি মরার বাদে তোরে আমি বিয়া করছি, মানে ই লয়, তোরও তো নাতিন, তুই অইলে তাইর দাদি, তাই তো খায় খেয়াল সব তুই রাখতে না নি কুনো কথাই। তাইর মা বাপ দেশো নাই, বাড়িত নাই, গতি কেউ তো আমার আওলা লইয়া থুইয়া গেছইন, হি? তারা বিদেশ আছইন, আমি নিজে দাদা আছি দেখিয়াও তো ভরসা করিয়া ইয়ো করছইন। এর মাঝে যদি তুই যদি ওতা মাতামাতি করস, তে কামাইবো নি, কছাই? তোমার নাতিনে কিন্তু আমার কথা ওতা হুনে নি, কিচ্ছু হুনে না। আমি যদি কই ওবা যাইস না, তাই কয় ওবা যাইতো। তাই নিজর মা ব্যক্তিগত চলাফেরা করে, আমার কুনু কথাবার্তা হুনে না। তার কিতা আমি নিজর দাদি উদি লাগলে তো হুনলো নে। এ হুনলো, ফিরতি কয় নিজর দাদি, ও দাদা, দাদা। কিতা অইছে? ও সুনাউল্লা দাদা, নানি আমারে যে মাইর মারছে। সুনাউল্লা কিতা লাগি মারতো? এই সুনাউল্লা কিতা লাগি তোরে মারতো? এত বড় জানি না কিচ্ছু, আমি রাস্তা মুখা যাইরাম, তাইন আমারে মারছইন। সুনাউল্লা তোরে কিতা লাগি ফটো ভাইয়া মারতো কছাই? তুই কুনু সই সই করছত নি, কুনু বেয়াদবি করছত নি তার লগে? উল্টা পাল্টা কুন্তা মাতিছত নি? হাছা হাছা কইলা, আর নইলে আমার মাথা গরম অই যার, চিন্তা করতে তার অত বড় ক্ষমতা অইছে হি, অত বড় বেটা বনছে হি, ঠাকুভাইর নাতিন রে, হে ফটো ভাইয়া মারি নিতো, অত বড় ক্ষমতা তার অইছে। এরে, অত নাচানাচি, অত ফালাফালি করিও না, আগে মাথা ঠান্ডা রাখো। দেখো, তোমার নাতিনে নি আগে সুনাউল্লা ভাইর লগে কুনু বেয়াদবি করছে, ওটার লাগি তো তাইন দৌড়াইয়া আনছইন আর কইছইন মারতা। মারতা কইছইন না গো দাদি, যে জুরে আমার পিঠির মাঝে মারছইন, আমারে চেপটা বানাই লাইছইন, আমি সুজা অইতাম পারলাম না, তাইনর যে শক্ত আত। কিতা? চিন্তা করতে নি, চিন্তা করছত নি? হালায় কিতা করছে? আমার অত সুন্দর নাতিনগু, কিল মারি চেপটা করি লিছে, ফেসা করি লিছে। তা যে জুরে মারছইন। জুরে মারছে, জুরে মারছে। আরে তোমার মাথা ঠান্ডা রাখো, চিল্লাচিল্লি করিও না। মাথা কিলা ঠান্ডা রাখতাম, কিলা ঠান্ডা রাখতাম? ওই যে আমার নাতিনগুরে, কত একলা ভাইয়া মারছে না নি? চিন্তা করতে নি, শুনা না। আইজ তার একদিন কি আমার একদিন, আইজ তার উচিত শিক্ষা দিয়া তারে লট ছাড়মু। তুই ঘরো যা, ঘরো যা, মারলে যাও রে, চিল্লাচিল্লি বন্ধ করো। দেখান বন্ধ কর। এলকু আমি যাইমু সুনাউল্লার বাড়ি, দেখমু হে কত বড় বেটা বনছে। ঠাকুভাইর নাতিনর উপরে হে আত চালায়, আক্রমণ চালায়। ওই, ভাত বলে খাইতায়। ভাত বাদে খাইমু। আগে নাতিনর বিচার লাগে, বিচার লাগে। আয়, আয়, সুনাউল্লার বাড়ি যাইতাম। আস্তে যাও তো লইয়া। আস্তে কিতা আর একবার, আস্তে কিতা? কত বড় ক্ষমতা অইছে, হি? কত বড় ক্ষমতা? আয়, সাইজ পিস লাগাইয়া পড়বে। আমার নাতিনে, জিকাও গিয়া। জিকাও গিয়া। ও ভাই হুন, যাইয়ার তো বড় মুখ করিয়া। খালি যদি দেখমু হিনো গিয়া তুই কুনু উল্টা পাল্টা করছত, বাকি বাদ আর কইলাম না, যা। আচ্ছা, যাও। বাকি বাদ তুই কুনতা করছত না তো? না, আমি কিছু করছি না। আমার বন্ধু চিকন কালিয়া, দেখো আসিয়া। আমার বন্ধু চিকন কালিয়া, দেখো আসিয়া, আমি কেমন আছি পরার ঘরে, তোমারে পাশরিয়া, কেমন আছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমি কে বা? তুমি কে? তোমারে চিন পাইলাম না। আমারে চিন পাইলা না, আমি তো অইলাম গিয়া সোনাউল্লা যে, হ্যাঁ। তানর বাগনির ঘরর নাতি। নাতি ভালা অইছে, নাতি আলা দেখি অবায় করো। তোমার নানা সোনাউল্লা দেবো, সোনাউল্লা, ওগুরে ডাক দেও, ওগুরে ডাক দেও। ও বারো যাই তো, তার অত বড় ক্ষমতা কান থাকি অইলো? এ আমার নাতিনর গতো আত দিল কিতা বুঝিয়া, এ আমার নাতিনরে ফটো মারলো কিতা বুঝিয়া? যাও তোমার ওগুরে ডাক দেও চাই। ওবা, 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 তোমারে চিনলাম না, ইয়া, ইয়া, টেক্কাই টুক্কাই, ইয়া, ইয়া, আমারে চিনতে, তুই চিনতে কিতা আলা গুলাম, তুই কিতা চিনতে রে? তোর নানায় চিন পাইবো, ওগুরে ডাকিয়া আন যা, ওগুরে ডাকিয়া আন, ক্ষমতা আমার নানা না, কইছে আমার দাদা। দাদা, দাদা, ও দাদা। আন। দাদা। না, মাথা গরম। ও দাদা। মাথা গরম। ও ভাই, আও চাইন, দেখো চাইন, কে আইছইন, ও ভাই, জলদি আও, তাইন আইয়া কি গুন্ডামি মাত মাতরা। গুন্ডামি দেখছত কিতা রে, এই? গুন্ডামি দেখছত কিতা? তোর ওগুরে কই তো। ও ভাই, আও দাদা, ও ভাই, জলদি আও, আমার কান্দাত আও। ও দেখো চাইন, তাইন আইয়া কি জাতর পাওয়ারি মাত মাতইন ইনো। ও, কাকু ভাই নি? কাকু ভাই, কাকু ভাই মারাইও না, বাদে ভাই, কিতা দি, ওরা তুতা না বুঝ করিলাও। কেনে, কিতা অইছে? কিতা অইছে না কও, কিতা অইছে না কও, হালা, হি? তোমার কিতা শরীলো গুন্ডামি আইছে না কিতা, বেটাগিরি আইছে না কিতা? তুমি কিতা বুঝিয়া আমার নাতিনরে মারছো, হি? আমার অত সুন্দর নাতিনগু তুমি কিল মারিছো, ফেসা করি ফালাই দিছো, চেপটা করি ফালাই দিছো, নিজরে কিতা মনো করো, হে? পাউরি দিছো নি? কাকু ভাই, ওই যে গুন্ডা, আপনি যে গুন্ডা, ইতা কিতা পাউরি দিছো নি? মুখটা সাবুত করিলা, তুই হুরু থাকতে করতে বেইমানি, আর তোর নাতিন দেখি তোর অকলতা পাইলিছে, একটা খাঁটি বেইমান। আমি কেন তাইর চেষ্টা করছি? তাইর লগে আমারে কয় লাল পাখা, আমার তো মেজাজ গরম অই গেছে কি, এরপর তো আমি দৌড়াইয়া নিছি, কিন্তু তাইর গাতো তো আমি ছইছি না। এ মিছা মাতটা মাতলো কিলা, ও তোর খাইছলত পাইছে, তোর নাতিনে, অখন ও সামনাসামনি করাম, লুকাইয়া মাততাম নি, সোনাউল্লায় মিছা মাতে না, ও আগেও মাতছে না, অখন ও বয়স অইয়া বুড়া কালো মাতছে না। ও দাদা, ই উত্তেজিত অইও না, ইনো কিতা অইছে তো বুঝছি না, ই দুইজনে খালি চিল্লারা কিতার লাগি, আর লাল পাখা কিতা? কিতা? তুইও নাকি আমারে লাল পাখা কর? এই, মুখ সাবধান করি দিলাম, আর কুনুদিন এ কথা উচ্চারণ করবে যদি, তে কিন্তু নাক বলতো ইটা উল্টাইলিমু কইছিলাম কই। দেখছো নি দাদা, তাইন তাইনর আপন নাতিরে কিলাখান মাতরা, কিলাখান কইরা নাক বল্টু উল্টাই লইবা। আর আমারে ফটো পাইয়া যে জোরে কিল মারছইন, অখন তো অস্বীকার কররা। আর লগে তোমারেও বেইমান কইরা, আমারেও বেইমান কইরা। দেখো নি বে, ও কুটনি বুড়িয়ে কিতা কয়, হ্যাঁ? আর ও কুটনি বুড়িয়ে আমারে লাল পাখা কইয়া আমার আঙ্গুল দেয়, আঙ্গুল দেয়। আর আমারেও খালি লাল পাখা কয়। এই লাল পাখা কইতে কেনে গো? এরে, তুমি এত গরম গরম অইয়া মাতো কেনে? ভাইসাব বাড়িত আইছইন তে। আর লাল পাখা কইলে তুমি চলি যাইতায় কেনে? ইটা কি জাত খাইছলত? হ্যাঁ? শেষ পর্যন্ত ঘরর শত্রু বিভীষণ। তোরে অত হুয়া গালা করি, ও বয়সে বিয়া করি আনছি। তোরা সুখ শান্তি পাইতে করি। অখন তুই যদি আমারে আঙ্গুল দেস, লাল পাখা কর। লাল পাখা ইটা কিতা? ইটা কিতা? ইটা তোমার হরাত নি, চিন্তা করো বা শুনা। লাল পাখা কইলে তুমি, তোমার রক্ত মাথা তুমি যাই, আচানক নি তুমি। ওই দেখো রে বা, তুইও কস লাল পাখা, তোর নাতিনে কয় লাল পাখা, ও আমার ঘরর শত্রু বিভীষণ। ও দাদা, ও নানা, ই খালি লাল পাখা, লাল পাখা, কিতা অইছে বা? মাথা ঠান্ডা করো না কেনে? ও দেখ, তুইও আবার কস লাল পাখা। এই, লাল পাখা, ইগু কিতা? লাল পাখা কিতা? পাখা, পাখা লাল, লাল পাখা ইখান, পাখা দি মানষে বাতাস করইন। ইখান কইলে তোর কিতা অয়? ওই, ইখান কইতো কেনে? কইতো কেনে? ইখান কইলো বালা, বালা করছে, বালা করছে, করছে, আচানক নি। চিন্তা করো বা শুনা, ইখান কইলো করে তুই কিতা করতে আমার নাতিনরে মারতে নি? আমার উপযুক্ত নাতিন, ও চাচাই, ও গুতা ফেসা। ও দেখ, সামনাসামনি মিছা মাতটা মাতে গিলা রে বা তোর নাতিনে। আমি আরাম করি তোর নাতুরা। চলছি না, দৌড়াইয়া নিছি গান, ঠিক আছে। কিতা লাগি দৌড়াইছে? এই, গাঁওর মাঝে আমার কিতা এক মান সম্মান আছে? আরে, আমার নাতিন হিসাবে দৌড়াইছি, এমন। কিতা বন্ধ করিলা কইলাম, সামনে মারমু নানি বাড়ি। ও দাদা, ও দাদা, তা বাদ ধরবা, তারা মেহমান মানুষ আছইন, ঘরো নিয়া ও চাউ খাওয়াও রে বা। ও, ঠিক আছে, আইও, 1 মিনিট চা খাইয়া দিবে আমার। আমি তোমার চার বুক কাশি নাই, আমি তোমার চার বুক কাশি নাই। তুমি হালায় যে কইলা চা খাই নিতাম, আমার নাতিনরে তুমি মারলে কিতা বুঝিয়া, আমার নাতিনর গতো আত দিলে কিতা বুঝিয়া, ওখানোর বিচার লাগবো, না। ওখানোর জবাব লাগবো। আচ্ছা, আরে, অত রাগ গুসা করিও না রে বা। হুরুবেলার বন্ধু হিসাবে তো নাতিনর লগে একটু ঢং তামশা করতে পারি। এরে, আমার নোয়াগিনীরা তোর বিড়বিড় চা খায়। খাইয়ার না, তোমার চা, সোনা, সোনা দি রান্ধিলে চা খাইয়ার না, চা খাইতাম না। তো তোর ঘরো, তুই আমার নাতিনরে কিতা বুঝিয়া মারলে হি, লাল পাখা কইছে বালা কথা, লাল পাখা কইলে তুই কিতা? ও চেক করে বাবা, বাদ ধরবা, বাদ ধরবা, ইতা বাদ ধরবা। ইখান আর আনিও না, লাল পাখা ইখান মুখো আনিও না। এই, এই, বালায় বালায় কইয়ার, বাগনির ঘরর নাতি না? ও নাতি। নাতি হালা বালায় বালায় কইয়ার, তোর নানারে সমাল দিলা উচিত নি। আর নইলে গুছা উঠিবো আর বুড়া কালো তিন কেলেঙ্কারি বটাই দিমু আল্লাহ। না, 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 মাথা ঠান্ডা করো কা, মাথা ঠান্ডা করো কা। মাথা ঠান্ডা কিতা, হে আল্লাহ। আচানক নি, লাল পাখা কইলে চলি দিত। ওই তো আবার কইয়া যায় লাল পাখা। এই, আরে, এই, কিতা আছে? এই দেখ, এই দেখ। ও দাদা, ই কিতা আরম্ভ অইছে? লাল পাখা কইলে চলি যাও, মাইনষর সামনে আমার মাইনষে কততা হুনাইয়া যারা। এই, হুন, লাল পাখা কইছে, গাল ফাটাইলিমু কইছিলাম। তোর লগে মাততাম নায় না, মাততে আমার মাথা গরম অই যায়। লাল পাখা কইলে তুমি চলো কেনে? ও দেখো, তাই নিয়ে এবার আমারে লাল পাখা মাতাইরা। এরে হুনো, চেঁচি চুচি ডাইস পাল্টাই দিব কইছিলাম, দিব এমন দেওয়া দিমু। এরে, গরো, গরো। যাও গরো, যাও গরো, যাও, যাও বাবা, যাও গরো, যাও। যাও, কানো আইয়া মাইর এখান লাগাইছইন। যাইমুগি বেন বাদে বাড়ি উড়ি ফালাইয়া। এই বেটা, তোর সামনে তোর দাদার অতখান কইয়া গেলাগি, আর তুই বেটা উবাইয়া অতা হুনছস? তোর ইতা মাত হুনিয়া তো আমার বেটা রাগ উঠি যার গিয়া। অত বড় কথা কইয়া গেলগি কাকু ভাই তুমরারে। আর কইরো নে বন্ধু, আমারও তো তখন তুমার মাথা একবারে গরম অইছিল। আমি চাইছিলাম বুঝছস নি শুয়ারি লইতাম, খালি তারার সম্মানার্থে আমি শুয়ারছি না। আগে পারছো না বন্ধু, আর এখন বন্ধুর কান্দাত আইয়া বেটাগিরি দেখাইও, এখন আমার কান্দাত আইয়া জারিও আমারে। বুঝা যায় না জানি আমি তুমার দাদার লগে ইয়ে করছি, তুমি আইয়া আমারে জারতায়। এ সময় পারছো না ঠাকু ভাইরে জারতায়। শরীলো বেটা রক্ত টক্ত বুঝা যায় কিচ্ছু নাই, খালি পানি। ইখান কইস না রে বন্ধু, ইখান কইস না। এমনে হুকনা অইতে পারি, অইলে শরীলো রক্ত আছে। আমি তো খালি তারারে সম্মান দেখিয়া তারারে ছাড়ছি, আর নাইলেও আমি আটকাইলাম অনে। তুই চাইলে ঠাকু ভাইর গেছ থাকি তুই প্রতিশোধ নিতে পারতে নায়। আমার কথা হুন, ঠাকু ভাইর যে নাতিন ওগু আছে নানি, ওগুর লগে সম্পর্ক একটা করিলা, করিয়ার প্রতিশোধ হবায় থাকি হবায় নাকি? ও কিতা কস বন্ধু, ঠাকু ভাইর নাতিনরে আমি তুমার ফালাই দিতাম? ইখান যদি পরে ঠাকু ভাইয়ে হুনইন, তে নু আবার উল্টা রং ধরিলেই। তুই ইতা লইয়া টেনশন করিস না, তুই এমন বাটে মায়ার জালো ফাঁসাইবে, বুঝছস নি বন্ধু, যাতে তোরে ছাড়া কুন্তা বুঝে না। এ সময় দেখমু নে ঠাকু ভাইয়ে কিলা ইয়ে করো। দেখ বন্ধু, তুই যদি আমারে ইলা ভরসা দেস না নি, তাইলে আমি কালকে থাকিয়াও আমি অউ ফুরির পিছে পিছে লগ ধরা শুরু করি দেই। যেমনে যেখান অয়, ফুরিরে কেউরির মাঝে ফালাইয়া আর বাদে চট্টাং মারি দিমু। আমি থাকতে এলকু তুমার এমরার ভরসা, এমরার ইয়ো মিয়া, টেনশন লইও না, বন্ধু আছি না নি? বন্ধু আছি না নি, বন্ধু আছি না নি? বাদে যদি আমারে লাইনো তুলাইয়া যদি তুই পিছ থাকি ভাগি যাস, তে কিন্তু সারা বদনামি আমি অই যাইমু। তুই থাকতে অইবো মদইল, আমার পিছে তুই বেকআপ দিতে অইবো। ও চাচাই, ও যে গাছর ডাল ফাল ওগুন, ওগুনতা যদি জ্বালাইতে, ও যে কি চাটা বড্ডা রইদের, ওগুন হুকাইলে তো দরু অয় না নি কুনু। আমার ধান খালি। কাছে পাইয়া উঠি দিতাম নি। আসসালামু আলাইকুম মামু। ওয়ালাইকুম আসসালাম। কি অইছে? কিতা কইরা? না রে বাবা, আর ইতা মাতিয়া লাভ নাই। দরু নাই, দরু নাই, আমার ধান খাই ফালাই দিছে গিয়া। ও যে গাছো চাও চাই, কত ডাল ফাল্লো চাই রে ভাই, ঠিক নাই। মানুষ এগু লাগাইয়া ওটা ডালাইলে অইতো, রইদে হুকাইলে অইতো, অইতো না নি। ঠিক অইবো, ঠিক অইবো। ওই, কিতা মনো করি রে বাবা? না মামু, ও ইয়ো কিতা, ও এলাকার কিছু খবরাখবর তো আমার লওয়া লাগে না নি। আচ্ছা। অখন ঘটনা অইছে কি, এখান কথা কইতাম আছে, আমার এটা দেখি আইছে। কিতা কইতায় কইলাও রে বাবা, অত বড় ফাঁদাফাঁদি করিও না, কিতা কইতায় কইলাও। না, কইরাম, ও, ইয়ো, বৃষ্টির কথা কইতাম আছে। বৃষ্টি কিতা অইছে? বৃষ্টির কিতা অইছে? না, এমন কিচ্ছু অইছে না। ঘটনা অইছে ওই যে সুনাউল্লা যে। সুনাউল্লা, হ্যাঁ। সুনাউল্লার হ্যাঁ, সুনাউল্লা। নাতি যে নাইদ। আচ্ছা। ওগুর লগে আপনার বৃষ্টিরে দেখছি, ও গাং ফারো বইয়া গপ করে রূপে। কিতা কইলে? সুনাউল্লার নাতির লগে? ওই, আমার নাতির বৃষ্টি? ও যে লাল পাখা, লাল পাখা কইলো। লাল পাখা, ও লাল পাখার নাতির লগে। ওই। এটা, আমার তো মনে অয় তোর কুন জাগাত ভুল অর না নি। হ্যাঁ? কুনু ভুল অর না রে বা, আমার তো দুঃখ ও জাগাত। যেন তাই আর কুনু মানুষ পাইলো না। পাইলো না, ও তাই লাল পাখার লগে। ও লাল পাখার নাতির লগে তাই ইটিস পিটিস করের না নি? ওটা। লাভ is to fight করের। এর মাঝে গাং ফারো অইয়া। ওই, ওই। বেটা দেখছইন তো কেউ তো খরা। যেন তুমার নাতিনে অনো গিয়া বইয়া ইটিস পিটিস মারের গাং ফারো। আমি কইছলাম না নি, একদিন না একদিন তুমার নাতিনে মান সম্মান তুমার ডুবাইবো। আমার কথা তো তুমার কানেদি যায় না। হুনো না, আমি খালি দেখতে পারি না, দেখতে পারি না নাতিনরে। ও কথা খালি কও, বেটা দেখছইন দেখি তো ইয়া ফাঁকে বার কইরা। তুতাখান বন্ধ করবে নি? ফার্মেসি খান তুরা বন্ধ করবে নি? তুরা যদি বন্ধ করস, তে আমি বেটাগুর লগে মাতছি নি? তুই মাঝখানে দিনে ফাও হারাইতে কিতার লাগি? আমরা যদি মাতি আর, হি? তুই কিতা বুঝবাইছস? তুই যদি অতদিন যদি বুঝবাইলে আমার নাতিনে আমার ইজ্জত ডুবাইবো, হেতু পারছত না নি ইগুরে সামাল দিতে, হিগুরে হেতু পারছত না নি, ও লুয়ার শিকল দি ফাঁদ বান্ধিয়া রাখতে। আমার তো ক্ষমতা অইছে না, তুমার নাতিনর ফাও শিকল দি বান্ধি লাইতাম। তুমার নাতিনে কিতা আমার কথাবার্তা হুনে নি? এখন ইতা নিয়া না মাতামাতি করিয়া, যেখান আগে করার ওখান করউক্কা। আমি যে অবস্থায় দেখছি গাং ফারর মাঝে বইয়া আপনার মান সম্মান কিচ্ছু থাকার নাই। আর ইটা তো নিজর কাছে খারাপ লাগে। আমি তো আমার এলাকার দুঃখ সুখ ইতা যাই আমি সবর আগে। ইটা দেখে আমার কাছে খুবই খারাপ লাগে। আপনে হলে যাউক্কা, গিয়া ইটা একটা বিহিত ব্যবস্থা করউক্কা। মান সম্মান, মান সম্মান আর আছে নি টাকু ভাই? আর কতখান রইছে নি কও চাই? খাই মারাও নিয়ে টাকু ভাইর মান সম্মান গাঙ্গো দইলিছে, পানিত দইলিছে। তাই দুনিয়াত আর বেটাইন পাইছে না, ফুয়াইন পাইছে না। তাইন অউ লাল পাখার নাতির লগে গিয়া ইটিস পিটিস করতরা। মান সম্মান আর রইছে না রে বাবা। একটু কিতা করতাম তুই কও চাই? হুনো গো মামা, আমি এক কথা কই দে। ইতা নিয়া আর মাথা গরম করিয়া লাভ নাই। আর ইটা মনো অয়, আমার মনো অয়, ইতা এগে আরুগুরে পছন্দ করে। এক কাম করিলিন না কেনে? ইতা দুগুরে এক গাইট লাগাইয়া দিলাউক্কা। কিতা? কিতা কইলে বেটা, হে? তুই তো দেখিয়ার হগুর দলাল, হগুর দলাল অইয়া আইছস। তুই কিলা মনো করলে অউ যে লাল পাখার নাতির লগে আমার নাতিন বিয়া দিলাইমু, হে? চিন্তা করো বা শুনা, কিতা করে কর, হুনবে নি তুই? হুনো তে, ইলাখান মাতরা কেনে বেটার লগে? মন শান্তি করো, মাথা ঠান্ডা রাখো। বালা কথা খান আইয়া কইছে। ওলা বালা কথা কইছো, ওলা বালা কথা কইছো। হে আমার বাইগনা না, হগু বাইগনা। হে আমার পক্ষে অইয়া মাততো তে, হিগুর পক্ষে অইয়া মাতে কিতা, হে? চিন্তা করতে নি? এ মামু, তুমি কিন্তু আমারে অপমান কররায়। কিতা অপমান করলে? অপমান আমি বালা কথা খান আইয়া তুমারে কইছি, জানাইছি তুমারে, কেন আমি বালা করছি না? বালা করছো, জানাইছো তে, তুই বিয়ার কথা কইতে কিতা, হে? কইছি বালা বিয়াগলি করছি। এই, তুই লাল পাখার দলাল, তুই লাল পাখার দলাল। না, থাকো তুমার, ও যাইবো আস্তা কুন্দিন, আমি বালা কথা কইছি আমি। বালা কথা কইছো, ওলা বালা কথা কইছো, তাই লাল পাখার নাতির লগে আমার নাতিন বিয়া দিলাইতাম। মাথা ঠান্ডা রাখো। কেমনে মারমু ছুট? আমি বিয়ার সময় খাই মারাও নি, চিন্তা করো। অউ যে বুড়া কালো যে বিয়া করাইছইন আমার হাবুগুলিয়ে দড়ি বান্ধি। আমি হেতু না করছি, কইছি, তোর লাখান বেটি এগু বিয়া করতাম, তাল গাছর লাখান বেটি এগুর লগে বিয়া করাইছইন, আমার তা কি উষা, চিন্তা করো বা শুনা। তুই আমার নাতিনর খায় খেয়াল রাখতে নানি, আমার নাতিন খানো যায়, খানো কিতা করে, অউ যে গাং পারো বইয়া ইটিস ফিটিস করে, ইতা তুই খেয়াল রাখতে নানি? আমি লগে লগে যাইতাম নি? আমি খেয়াল রাখতাম নি? আমি খেয়াল রাখতাম নি? আমি দাদা অইয়া কিতা তাইর ঘরে ঘরে ঘুরিতাম নি? উপযুক্ত নাতিন অইছে, ইগুরে তুই ঘরো আটকাইয়া রাখতে পারস না নি? খাই মারাও নি। আর কইলা যে, মাতা বিয়া করে যে এক বেটিরে। আমি কিতা যাচ্ছি আইছি নি তুমার বাড়িত? আমার হাবুগুলি আমারে ডেঙ্গা উড়াত ফালাইছইন। ও তাল গাছর লগে বিয়া দিয়া আমার খাল আজাইছইন, চিন্তা করো বা শুনা। এখন তুমার বাড়িত আমি যাচ্ছি, আইয়া উপরে উঠি গেছি। তুতা করিস না, বাইরে ধরে তুতা বন্ধ করিয়া এলকো বায় আছাই দেখি যা, হিগে কিতা করে, গাং পারো কিতা করে, অনো গিয়া দরিয়া দিমু, আইজ দরিয়া দিমু। খালি আমারে আটকাইছইন, গেলে দেখবে, ছুট মারি গাঙ্গর সময় ফালাইছইন না, তাই নাতিন, নাতিন তাই ঠেং যে লম্বা অইছে তার। তোমরা যতদিন এরকম মাতরায়, ইয়ে কররায়, তিনো আমি কিতা করতাম বইয়া? আমি যাইগি না কেনে? ও মাই গো, আমি যাইগি না কেনে? গাছো মই তুললে কিতা আন্তাজে গেলে গেইব নি? আমি যত সময় ইনো তানর লগে আছি, তইও থাকতে অইবো। তোমরা ইনো বইছো, তোমরা পার্সোনালি কত আসল বিষয় আছে না নি? আমারে রে বা ইনো কিতা লাগি বইয়া রাখছো? ওবা, ওবা বন্ধু, আমার যত পার্সোনাল থাউক না নে, আরো পার্সোনাল থাউক না নে, ই সব জাগাত তুই থাকতে অইবো সুজা মাত। আমার কুনু পার্সোনাল বলতে নাই, যাও পার্সোনাল আছে, তোর আমার সুজা মাত। বাক্কা লেট অই গেছে, আমি তো বাক্কা সময় থাকি আইছি, আমি যাইগি যেন। যাইবা নি, আরো আধা ঘন্টা বও না নে। লেট অই যানো, এসে দাদায় গালি দিবা। তুমার এক দাদার গো শুনা, তাইন এক কাল, তান লাগি কিতা মরণ উরণ নাই নি? তুমি আমার দাদারে কাল কইলায়, আর তুমি আমার দাদারে চাইও ইতা কুনু সময় কইবায়, আমি খুব কষ্ট পাই, কারণ আমি আমার দাদারে খুব ভালা পাই। ও, বুঝছি গো, তুমি তো আমারে ভালা পাও না, তুমি তো বুড়া বেটা, তুমার দাদারে ভালা পাও। ওটার লাগি তো আওয়ার পরে খালি উড়াতাড়া করো যে তুমার দাদার গেছে যাইতাগি, তুমার দাদার গেছে যাইতাগি। ইখান কইছি না আমি, তুমারে তো তুমার জাগাত থাকি ভালা পাই, আর আমার দাদার জাগাত থাকি দাদারে ভালা পাই। ই পৃথিবীর মাঝে সব থাকি বেশি ভালা পাইন আমারে আমার দাদায়। অয়, অয়, আমি আছি আমার জাগাত, আর তুমার দাদা আছইন তুমার দাদার জাগাত। তে আর তুমি ইনো আইলায় কিতার লাগি? আওয়ার পরেও খালি তুমার দাদার গেছে যাইতাগি, দাদার গেছে যাইতাগি। কুন সময় আইছি তে যাইতাম না নি? মাত্র আধা ঘন্টা অইছে, যাইবা নি অমনে? এ বন্ধু, হ্যাঁ? শুনবে, আমি মাত্র সাইডে গিয়া বরাম, বুঝছো? তোমরা মাইর করো, বুঝছো নি? আমি আছি। ও দেখছো, তুমার লাগি অখন আমার বন্ধু আবার সাইডে যার। আইয়াও খালি যাইতাম গি, যাইতাম। কিওর যাইতাম গি? থাকো না নি আর থুড়া সময়, গফু করিয়া লাইলা যাইবা অমনে। কিতা কইতা কও, আমি যাইতাম গি। কিতা কইতা? আচ্ছা, দাদা আইলে বুঝরায় নি তুই। আর দাদার চিন্তা করিও না, তো আমি আছি, যাইতা নি, পারকো। না, যাইরাম না। হেদিনও তুমি আমারে রেডি করিয়া রাখছো, তুমি নিবাই নিবাই কইয়া গেছো না আমারে লইয়া। নিবাই নিবাই গেছি না, বাদে যে মেঘ আইলো, মেঘর মাঝে আমি কিলা লইয়া যাইমু? আচ্ছা, রাগ করার দরকার নাই, আমি তো কইছি তখন আমি লইয়া যাইমু। খানো যাইতায়, খানো। হে, দাদা নি, দাদা কইতায় নি, খাই মারা মিনো কিতা, হে, ইগুর লগে কিতা, ইগু কিগু, হে, ইগু, হে, ইগু যে লাল পাখা দেগু, লাল পাখার নাতি নায় নি, লাল পাখার নাতি নায় নি ইগু, কইলা হাতা হাতা খানা, দাবড় মারমু যেমনে গাল ফিরাই, মিনো কিতা বইয়া, হে, এই, তোর কিতা শরীলো খাল চামড়া কুন্তা নাই নি, মান সম্মান কইয়া কুন্তা নাই নি, ওই যে আরেক বেটার নাতিনর লগে তুই যে ফতর মাঝে অনো বইয়া ইটিস পিটিস কররে, রঙ্গের রসর মাত মাতরে তুই, হি, গায়ে গফ কররে, তোর শরীলো কিতা খাল চামড়া নাই নি, তোর দাদা ওগু লুচ্চা, ওগে তোরে আমার নাতিনর ঘরে লেলে। ওই, ওই, অখন আমার লাগি আমার দাদারে বাদি যাইও না। তাই আমারে বালা পায়, আমি তাইরে বালা পাই। বালা পাবা? এই জুতা বন্ধ করিলা, কইলাম, জুতা সাবুত করিলা। আমি তো কইয়া কিতা যে তোর দাদা লুচ্চা দে বুঝে, ও যে লাল পাখা ওগে লেলাইয়া দিছে আমার নাতিনর ঘরে। এই যে ইতা কিতা কয়? ইতা কিতা কয়? এ বুলে তোরে বালা পায়, তুইও বুলে তারে বালা পাস। ও, ওই দাদা, আমি তাইরে বালা পাই। বালা পাওয়া একবারে হিকাই নিব, চিন্তা করো বা শুনা। খাই মারাও নিহি, ও তো তোর দুই শালা। তুই ওগুরে হাই গিয়া গিয়া লখন দিয়া দেওয়া নষ্ট করতো, চিন্তা করতে নি। ফতর মাঝে অনো ইটিস পিটিস করে, লাল পাখার নাতির লগে হি। নাই, না, দাদা। কিতা ছিল? যেমনি আমার মুনারি দুষা না করলা, লাউলা ছুটাই লিমু। তুতা বন্ধ করিলা। তুমি কিলা মনো করলা, লাল পাখার নাতির লগে তুমারে বিয়া দিলাইমু? অইছে তে, অখন একবার বাদ দেও চিল্লাচিল্লি, রাস্তাঘাটে তো চিল্লাচিল্লি বালা না, বাড়িত গিয়া তো ইটা সমাধান করা যায়, মান সম্মানর একটা প্রশ্ন আছে না, আমরা বাড়িত বইয়া তো ইটা দেখতে পারি কিতা অয়। অয়, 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 তাইন যেলা করা দাদা, ও ওলা করিলাইন। ইনো মাইনষে হুনবা, তে আর বাড়িত যাইন গি আপনারা। জুতা বন্ধ করি দাও, চিন্তা করো বা শুনা, হেই, বেহায়া নির্লজ্জ, হে, তোর শরীরো কিতা খাল চামড়া নাই নি, তোর দাদা যেলা তুই ওলাখান, তোর দাদা যেলা লুচ্চা, গাইল্লাইতে আমারে গাইল্লাও, দাদারে গাইল্লাও কিতার লাগি? ভাই, তোমার দাদারে কইলিছি, তার মান সম্মানও ধরিলিছি। মান সম্মানও ধরের না নি তে। জুতা বন্ধ করিলা, ওই দেখো, লাঠি দিয়া আমারে মাররা। লাঠি দি কিতা? এই, জুতা বন্ধ করিলা, ওলা ফেরে উঠিয়া পড়ে, তোর উঠিয়া পড়ে, দেখো, তোর চিন্তা করো বা শুনা, এই, আই বাড়াও নি। কিতা বাঁচাইলে? বাঁচাইলে কিতা? ধর ওগুরে, ধর। বাড়িত যা, বাড়িত যা। যাইতে যাই, ওগুর লগে যাইতে নি, ওগুর লগে যাইতে নি, ওগুর লগে রে, রে, ছাড়ো না রে, তাই যান না, তাই যাও। এই, ধর, ধর, ধর। বেহায়া, বেহায়া, খানো, বেহায়া, বেহায়া। যাও ভাই। মারছো নি আমারে? আমার আরেকদিন যদি দেখি আমার নাতিনর ঘরে, আরেকদিন যদি দেখি বউত অসুবিধা অইবো, কইলাম, কইলাম। তোর দাদা দেখবো, ওগুরে কইস, ওগুরে কইস, বুঝছারে? হ্যাঁ? তুমি যে তোর অপমান করতে, মাইরধর করতে। খালি, খালি মাইরধর নি, অপমান ওখানো তো বড়। এই, তুই আমারে খালি একটু সাথ দিবে। আইজ টাকু ভাইরে আমি যদি আও, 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 আগে বাড়িত আও, তান বাড়িত আও। আমার নামও সোনাউল্লা নায়, তোর নানিও লগে। আয়, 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 আয়। এই, টাকু ভাই, টাকু ভাই। আরে, কই দেখি? কত বড় সাহস, টাকু ভাই, টাকু ভাই। এই, টাকু ভাই, টাকু ভাই। কিতা অইছে ভাই? এত চিল্লাচিল্লি কিতার লাগি? হ্যাঁ? চিল্লাচিল্লি কিতা হাতে করতাম নে? ও, টাকু ভাই কেন? আমার নাতি এখানে অপমান করলো, মাইরধর করলো। কিতা রে? ও মাই। গলাত দেখি তোর রস অই গেছে গিয়া, হ্যাঁ? আমি লেফটিন খানো গিয়া বইতাম পারছি না শান্তিতে, উড়া উড়ি করি পানি মারিয়া আইছি। কিতা অইছে? তোর গলাত কিতা রস অই গেছে নি? আমি আবার কিতা তোমার ছুটি আছে কিনি? এই বেমরাস কিতা লাগি? বেমরাস কিতা লাগি? ইখান ভদ্রলোকর বাড়ি। ইনো আইয়া হাম্বা না, জানি, জানি কোন ভদ্রলোক, কোন ভদ্রলোকর বাড়ি। এত বড় জানি তোমার অত বড় সাহস অইছে। সোনাউল্লার নাতিরে তুমি অপমান করো, আমার নাতিরে তুমি মারলায় কেনে? এই হালা তুতা বন্ধ করিলা কইলাম। অউ যে তোর নাতি যেগু, তোর নাতি অগুরে তুই লেলাইয়া দিছত আমার নাতিনর ঘরে নানি? তুই কিতা মনো করছস? তুই কিতা মনো করছস? তোর নাতি দি আমার নাতিনরে পাগল করিয়া তুই টাকু ভাইরে কাবু করি লিবে নানি? তুই কিলা মনো করলে তোর লাখান 1.5 টেকার সোনাউল্লার নাতির গেছে আমার নাতিন বিয়া দিলাইমু, হি? দাদা, তাইন কিন্তু আমরারে রীতিমতো অপমান কররা। অপমান করে নি, অপমান করে নি। তোর নানির সামনে সোনাউল্লারে অপমান করে। আর তান কি আদিল কে এক নাতি রই গেছে, তো আমার নাতি লাগি নিমু গিয়া। এই, অত লম্বা মাত না সোনাউল্লার লগে। নেই তোমার নাতিন। দরকার অইলে আমি ঘর থাকি তুলিয়া নিয়া আমার নাতির লগে বিয়া দিয়া দিমু। দেখমু তুমি, দেখমু এই কিতা করতায় পারো। মাই গো মাই, মাই গো মাই, চিন্তা করছো নি, গুন্ডামি মাত হুনো না, হে বুলে তুলিয়া নিয়া আমার নাতিনরে বিয়া করি নিবো। এই, এই হালা, তুই কিতা মনো করলে, তুই কিতা মনো করলে, তোর লাখান লাল পাখান, তুই যে লাল পাখা, তুই লাল পাখার নাতির গেছে আমার নাতিন বিয়া দিলাইবি না, তুই তুলিয়া নিতে কি অত বড় ক্ষমতা অইছে নি? হেই, হিম্মত থাকলে শো, হিম্মত থাকলে শো, আমার নাতিনও তোর চকুর সামনে আছে, দেখি খালি ধরিয়া দেখবে খালি, বাড়ি বাড়ি আত ভাঙ্গি ফালাই দিমু, কইলাম, লাল পাখা হালা। এই, কিতা কইলে? কিতা কইলে? তুই আরবার আমারে লাল পাখা কইলে? আয় হায় রে, কিতা কইতাম? তার নাতিরেও আমারে কয় লাল পাখা। এই নাতি, এই, ইগুলো তোরে বিয়া করাইতাম নায়। যা করে আল্লাহ, অন্য খানো বিয়া উবা, উবা রে, উবা, আইজ পরে 2 দিন আমার তাইন নানা শ্বশুর অইবা, তাইন বিয়া করাইতা নায়, বিয়া করাইতা নায়। আর কিতা তুমারে লাল পাখা কইলে খালি চলি যাও, লাল পাখা কইলে খালি চলি যাও। ও তো করে বা, আবার তুই ও লাল পাখা। আস্তে মাতো, তুই মানষর বাড়িত আইছো, তোরা খেয়াল করো। কিতা খেয়াল করতাম? কিতা খেয়াল করতাম? ইনো আমি বিয়া করাইতাম নায়। ও না, না, ই তুমরা ইতা চিল্লানি হুনি আমার বালা লাগের না রে বা। তুমরা মাইর করো আর দরবার করো আর যেছাতা করো। আমি তাইরে বালা পাই আর তাই আমারে বালা পায়। অখন আমরা বিয়া করতাম, কিলা কিতা করা লাগে অখান করিয়া দেও। ওই দাদা, আমিও তানরে ছাড়া বাঁচতাম নায়, আমিও তানরে বিয়া করতাম। তুতা সাবুত করিলাও, তুমার ই স্বপ্নখান পূরণ অইতো নায়। আমি যতদিন জিন্দা আছি, কমসে কম ই স্বপ্ন পূরণ অইতো নায়। তুমি কিলা মনো করলায়, অউ যে লাল পাখা হালার নাতির লগে তুমারে আমি বিয়া দিলাইমু? দরকার অয় যদি তুমারে ছালর উপরে থইয়া অউ রইদর মাঝে হুকইন বানাইমু, এর বাদে লাল পাখার নাতির লগে বিয়া দিতাম নায়। তুই আমারে লাল পাখা কইছস? তোর লাখান 1.5 টেকার টাকু ভাইর নাতিন আমার নাতির লাগি নিমুগি, ইখান তুই কিলা ভাবলে? আমি বাঁচিয়া থাকতে এই বিয়া অইতো নায়, মনো রাখিস। ও না না, উবার ভাই চিল্লাইও না। আচ্ছা, এখান হাছা কথা কছাইন আমরা সবে। তুমারে লাল পাখা কইলে তুমি কিতার লাগি জিনি যাও? ই লাল পাখা আইলো কই থাকিয়া? ওই, ওই, হাছা কথা কইছে। এই লাল পাখা ইখান কিতা সমস্যা? ইখান তোর কান থাকিয়া আইলো। লাল পাখা কিতা লাল পাখা কইলে যে তোর রক্ত মাথাত যায়। আইচ্ছা, অখন তুই আমরারে সাফ সাফ কই। কও, কও, অখান কও, অখান কও। ও। তে তুমরা যখন হুনতায় চারায়, তোর দাদিরে যখন বিয়া করি আনছিলাম, খুব সুখে শান্তিতে আমরা বসবাস করছি। তোর দাদিয়ে কইলো, বাজার থাকি লাল পাখা আনিয়া দিতাম। লাল পাখা ঠিকই আনিয়া দিছি, কিন্তু অউ পাখা পালিয়াইতে গিয়া তোর দাদি নু হার্ট অ্যাটাক করিয়া মারা গেছে। বালা কথা, তাই বেটি তো তাইর পথে গেছে গিয়া। তে এখন সমস্যাটা কিতা অইছে? সমস্যা, এখন তাই বেটিয়ে ফাঁকা দি, লাল ফাঁকা দি ফালাইতো পারলো না দেখিয়া, এখন তোর কিতা ফাঁকার কথা কইলেও খালি মনো অয় জিতন আর তোর প্রেম উতলাইয়া পড়তো নি, আর মানুষর লগে কুদাইতে নি গেল ঠাকু ভাই, ও এরপর থাকিয়া কেউ আমারে লাল ফাঁকা কইলে আমার পাওর তলর রক্ত মাথাত উঠি যায়। আমি সহ্য করতাম পারি না ভাই, এর লাগি আমি তিতার লগে উঠি পড়ি লাগি যাই। বালা কথা, তোর রক্ত লইয়া তুই থাক, তোর পাওর রক্ত মাথাত নায়, আরো কুনু খানো উঠুক, তোর নাতিন লইয়া তুই আমার বাড়ি থাকি যাবি। আমি তো তোর নাতির গেছে আমার নাতিন বিয়া দিতাম নায়, আমার সাফ কথা। আমিও তোর নাতিন আমার নাতির লাগি দিতাম না। চল, সেই যে, আয়। না দাদা, আমি যাইতাম না, আমি গেলে আমি তাইরে লইয়া যাইবার লাগি, আমি যাইতাম না। তাইরে লইয়া যাইতে কিতা?